이른 봄 산지에서 눈과 얼음을 뚫고 꽃이 핀다고 하여 눈새기꽃, 얼음새꽃이라 부르며 복과 장수를, 부유와 행복을 상징하는 꽃이 있습니다. 오늘 소곤소곤 들꽃 이야기는 봄을 부르는 꽃 복수초 이야기입니다. 복수초는 전국 각지의 비교적 높은 산지 숲속 낙엽 화렵 수림 아래서 자라는 이나리 아제비과 숙건성 열애살의 품으로, 특히 자생지에 따라 개화 시기, 잎, 줄기들의 형질 차이가 뚜렷하게 나타납니다. 뿌리 줄기는 짧고 굵으며 흑갈색 잔뿌리가 많고, 줄기는 고추서며 꽃필 때는 10에서 15cm 정도지만 진 다음 더 자라서 30에서 40cm 정도가 되고, 잎은 어긋나며 귓골로 갈라지고 여름이 되어 열매가 떨어지며 하고 현상이 일어나 줄기, 잎, 지상부는 말라 없어지는 품종입니다. 꽃은 지역에 따라 1월 중순경 눈 속에서 피기도 하지만 2에서 4월에 줄기 끝이나 가지 끝에 한 개씩 달리며, 금잔 모양의 광택인 노란색 꽃은 지름이 4에서 6cm로 자주색을 띠는 꽃받침에 꽃잎은 길쭉한 다원형으로 10에서 30장이며 끝은 톱니 모양 세 갈래로 갈라져 있습니다. 꽃잎은 꿀샘은 없고 중심부에는 수술과 암술이 많고 해가 떠 있는 동안 피고 해가 지면 꽃잎을 닫습니다. 열매는 6, 7월에 잔털이 있는 여인 열매로 꽃흙에 모여 둥글고 별사탕처럼 울퉁불퉁하게 달립니다. 복수초는 복과 장수를, 부유와 행복을 상징하는 대표적인 꽃으로 눈 속에 피는 연꽃 같다고 설연화, 이른 봄 눈과 얼음 사이를 뚫고 꽃이 핀다고 하여 눈새기꽃, 얼음새꽃이라 부르며, 중부지방에서는 복풀, 강원도 횡성에서는 눈꽃송이라고 부릅니다. 원일초란 이름은 새해 들어 가장 먼저 꽃이 핀다 하여 얻은 이름인데, 마침 복수초의 이런 개화 시기는 음력 설 무렵입니다. 복수초의 꽃말은 영원한 행복이고 슬픈 추억이라는 슬픈 꽃말도 있습니다. 복수초 속은 약 20-30종이 주로 유럽과 아시아에 분포하며, 일본에는 많은 관산용 품종이 있고 우리나라에는 1속 1종이 나고, 복수초, 개복수초, 새복수초, 새분류군이 분포하는데, 복수초는 줄기가 갈라지지 않고 잎 전체 모양이 삼각형이며 잎자루가 있고 자주색 띠는 꽃받침 8개로 길이는 꽃잎보다 크거나 비슷합니다. 새복수초는 제주도에서 자라며 다른 분류와 달리 꽃과 잎이 함께 피며, 잎은 가늘고 많이 갈라지며 폭이 넓은 꽃받침은 흑갈색을 띠고 5내지 6개입니다. 개복수초는 갈색인 줄기는 고추서고 여러 갈래로 갈라지고 꽃잎은 수평으로 벌어지며 꽃받침은 짙은 자주색 빛의 다원형으로 5개입니다. 복수초는 이른 봄에 가장 먼저 피는 광택나는 노란색 꽃이 관상가치가 뛰어나며 낙엽성 교목 아래 식재용으로 좋고, 무리로 심어 집피식물 등으로 이용하거나 초물 분재로도 이용합니다. 책량맹은 뿌리가 달린 전초를 복수초, 설련이라 하며 한방과 님간에서 뿌리는 강심제로 쓰이나 전초는 독성이 있으니 함부로 복용해서는 안 됩니다. 아직 얼음이 남아있는 땅에서 복스러운 노란 꽃을 활짝 피우는 복수초는 낮은 온도를 좋아하고 추위도 강하며 해동 전에 눈 속에서도 꽃을 피울 수 있는 대표적인 부지런한 식물인데, 복수초가 방출한 열이 주변 온도보다 5내지 7도의 차이를 내기도 한다 합니다. 기온이 오르고 주변의 키 큰 식물이나 나무잎이 나오기 전에 꽃을 피워 열매를 맺고
주변의 식물들과 경쟁을 피하기 위한 생존 전략인데, 생장 기간을 활용하여 경쟁을 피하는 대표적인 식물입니다. 오늘 소곤소곤 들꽃 이야기는 봄을 부르는 꽃 복수초 이야기였습니다. 고맙습니다.